ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. ޙަމްދާ ސަނާ ތަކުރާރުކޮށް މަތިވެރި އިލާހީ ޙަޟްރަތާ، އަމްނާ ޢާލަމޭ ތަޢުރީފުގާ ނިމުމެއްނުވާ ރަސްކަންފުޅަށް، ޞަލަވާތުގާ ވަސް މީރުހާ މާތަކުގެ ފޮނި އިކްލީލްތައް މަދަޙައިގެ ފުންނާ މާތަކުން ކުރަމޭ ވެދުން ކައު ސާހިބާ. ވަޑައިގެން ތިއްބެވި އެންމެހާ އިންސާފަށް ލޯބިކުރައްވާ އިންސާފުވެރި ފަނޑިޔާރުން، ވަޑައިގެން ތިއްބެވި އެންމެހާ ޢިއްޒަތްތެރިން، ލޯބިވެތި ބެލެނިވެރިން، އަދި އަޅުގަނޑެކޭ ވެސް އެއްފަދަ އެކުވެރި ކިޔަވާ ކުދިން. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. މިއަހަރުގެ ވާހަކަދެއްކުމުގެ ޤައުމީ މުބާރާތަށް މަޖީދިއްޔާ ކުދިން ފަރިތަކޮށްދެއްވުމަށްޓަކާ ވަޑައިގަތީ މުޙައްމަދު ނަޝީދު. އާދެ، އަޅުގަނޑުމެންގެ ކާނަލް ސަރ. ކާނަލް ސަރަކީ ވަރަށްވެސް މޮޅު ވާހަކަދެއްކުންތެރިއެއް. ނަމަވެސް އަޅުގަނޑަށް ކާނަލް ސަރ ވާހަކަ ދައްކާ ގޮތަށް، ކާނަލް ސަރ ވާހަކަ ދައްކާ ގޮތަށް އަޅުގަނޑަށް ވާހަކައެއް ނުދެއްކޭނެ. އަޅުގަނޑު ވާހަކަ ދައްކާކަށް ބޭނުމެއް ވެސް ނޫން. އަޅުގަނޑު ބޭނުންވަނީ އަޅުގަނޑުގެ އަމިއްލަ ގޮތަކަށް، އަޅުގަނޑުގެ އަމިއްލަވަންތަކަން ބޭނުންކޮށްގެން ވާހަކަ ދައްކަން. އެއްވެސް ޝައްކަކާ ވެސް ނުލާ، އަޅުގަނޑު އަޅުގަނޑަށް ލިބިފައިވާ އަމިއްލަވަންތަ ސިފަތަކާ މެދު ވަރަށް ވެސް ފަޚުރުވެރިވަން. އަދި ހަމައެއާއެކު އަޅުގަނޑުމެންގެ ދިވެހިންގެ އަމިއްލަވަންތަ ސިފަތަކާ މެދު ވެސް އަޅުގަނޑު ވަރަށް ފަޚުރުވެރިވަން. މިއަދު އަޅުގަނޑު އިންސާފު ކުރަން ހަމަޖެހިފައިވާ މައުޟޫޢަކީ ދިވެހިންގެ އަމިއްލަވަންތަ ސިފަތަކާ މެދު އަޅުގަނޑު ވަރަށް ފަޚުރުވެރިވަން. އަޅުގަނޑުމެންގެ އަމިއްލަވަންތަ ސިފަތަކުގެ ތެރޭގަ އަޅުގަނޑު އެންމެ ފަޚުރުވެރިވާ އެއް ސިފައަކީ އަޅުގަނޑުމެންގެ އިސްލާމް ދީން. އާދެ، 1153 ވަނަ އަހަރު ދަރުމަވަންތަ ރަސްގެފާނުގެ ދަށުގަ އަޅުގަނޑުމެން ދިވެހިން އިސްލާމް ދީން ބަލައިގަތީ އެއްވެސް ލޭއޮހޮރުމެއް ނެތި. އަދި މިއަދާ ހަމަޔަށް ވެސް އަޅުގަނޑުމެން މިތިބީ މާތްވެގެންވާ އިސްލާމް ދީންގެ މަތީގަ. އާދެ، އަޅުގަނޑުމެން އާއްމުކޮށް ކުރާ ކަންކަމުގަ ވެސް އަޅުގަނޑުމެން މި އަންނަނީ އަޅުގަނޑުމެންގެ އިސްލާމް ދީނާ ހިލާފު ނުވާނެ ގޮތެއްގަ އަޅުގަނޑުމެންގެ ދިވެހިންގެ އަމިއްލަވަންތަ ސިފަތައް ވެސް މި ކަންކަމުގަ އެކުލަވާލައިގެން. މިސާލަކަށް އަޅުގަނޑުމެންގެ ނަން ކިޔުމާއި ނަކަތް ލެއްވުން ފަދަ ކަންކަމުގަ އަޅުގަނޑުމެން މި އަންނަނީ އަޅުގަނޑުމެންގެ އަމިއްލަ ދިވެހިންގެ ސިފަތައް ބޭނުން ކުރަމުން. އާދެ، ހަމައެއާއެކު އަޅުގަނޑުމެންގެ ބަސްކޮށާރުގަ ވެސް އަޅުގަނޑުމެން އިންޝާﷲގެ ބަދަލުގަ އަޅުގަނޑުމެން މި ކިޔަނީ އިރާދަކުރެއްވިޔާ. އަޅުގަނޑުމެންގެ ސުޙޫރު ކެއުމުގެ ބަދަލުގަ އަޅުގަނޑުމެން ހާރު ކަނީ. އަޅުގަނޑުމެންގެ އިފްޠާރުގެ ބަދަލުގަ އަޅުގަނޑުމެން ރޯދަ ވީއްލަނީ. އާދެ، މީ އަޅުގަނޑުމެންގެ އަމިއްލަވަންތަ ސިފަތައް އިނގޭތޯ. ހަމައެއާއެކު އަޅުގަނޑުމެންގެ ޢީދު ފާހަގަކުރުމަށް ބަލާލާއިރުގަ އަޅުގަނޑުމެންގެ ފެން ޖެހުމާއި، އަޅުގަނޑުމެންގެ ބޮޑުމަސް ނެރުމާއި، މިފަދަ ކަންތަކަކީ އަޅުގަނޑުމެންގެ އަމިއްލަވަންތަ ސިފަތައް އިނގޭތޯ. މި ކަންތައްތަކަކީ އަޅުގަނޑުމެން މިއަދު ފަޚުރުވެރިވާން ޖެހޭ ކަންތައްތައް އިނގޭތޯ. ހަމައެއާއެކު އަޅުގަނޑުމެންގެ ދިވެހި ބަހަށް ބަލާލާއިރުގަ އަޅުގަނޑުމެންގެ ދިވެހި ބަހަކީ ސާންސްކްރިތް ބަހުގެ ޕްރާކްރިތް ރާގުން ޢީސާ ޢަލައިހިއްސަލާމް ދުނިޔޭގެ އަލިކަން ދެކެވަޑައިގަތުމުގެ 500 އަހަރުން އުފެދިގެން އާ ބަހެއް. އަދި ދުނިޔޭގަ ވާ 6800 ބަހުގެ ތެރޭގަ ވެސް ނުވާ ފަޚުރެއް، ނުވާ ޝަރަފެއް އަޅުގަނޑުމެންގެ ދިވެހި ބަހަށް ލިބިފައި އެބަވޭ އިނގޭތޯ. އެ ޝަވިޔަނީގެ އަޑު. އަދި މި ޝަވިޔަނީގެ އަޑަކީ އެއްވެސް އެހެން ބަހެއްގަ ނުވާ ޝަރަފެއް. އަޅުގަނޑުމެންގެ ދިވެހި ބަހުގަ އަޅުގަނޑުމެންގެ މި ސާފު އަޑުތައް ލިޔާނެ އަޅުގަނޑުމެންނަށް އަމިއްލަ އަކުރެއް ވެސް ލިބިފައި އެބަވޭ އިނގޭތޯ. އާދެ، އަޅުގަނޑުމެންގެ ތާނަ އަކުރު. ސިންގަޕޫރުގެ ނެޝަނަލް ޔުނިވަރސިޓީން ކުރެއްވި ދިރާސާއަކުން ދައްކާ ގޮތުގަ އަޅުގަނޑުމެންގެ މި ދިވެހި ބަހުގަ އަޅުގަނޑުމެންގެ މި ތާނަ އަކުރަކީ އާދެ، ދެކުނު އޭޝިޔާގަ ވާ އެންމެ ސައިންޓިފިކް އަކުރެއް އިނގޭތޯ. އަޅުގަނޑުމެންގެ ދެކުނު އޭޝިޔާގަ ވާ އެންމެ ރީތި އަކުރަކީ އަޅުގަނޑުމެންގެ ދިވެހި ތާނަ އަކުރު. އަދި އަޅުގަނޑުމެންގެ ތާނަ އަކުރު މިއަދުގެ އަދަބިއްޔާތުގެ ރޮނގުން ވެސް މިވަނީ ކުރިއަރާފަ. އަޅުގަނޑުމެންގެ އަދަބިއްޔާތުގަ ރާވެރާ ކާ ފަރިހި މި ހުރިހާ އެއްޗަކީ އަޅުގަނޑުމެންގެ ދިވެހިންގެ އަމިއްލަވަންތަ ކަންކަން އިނގޭތޯ. މި އަޅުގަނޑުމެން ފަޚުރުވެރިވާން ޖެހޭ ކަންތައްތައް އިނގޭތޯ. އަޅުގަނޑުމެންގެ ބަސްކޮށާރުގެ މުއްސަނދިކަމާ، އަޅުގަނޑުމެންގެ ބަސްކޮށާރުގަ މިވާ 37,000 ލަފްޒަކީ ހަމަ އަޅުގަނޑުމެންގެ އަމިއްލަ ލަފްޒުތައް އިނގޭތޯ. މި އަޅުގަނޑުމެންގެ އަމިއްލަވަންތަ ސިފަތައް، މި ކަންތައްތަކާ މެދު އަޅުގަނޑުމެން ފަޚުރުވެރިވާން ޖެހޭނެ އިނގޭތޯ. އަދި މިއާއެކުގަ އަޅުގަނޑުމެން ދިވެހިންނަކީ މެހްމާންދާރީ އަދާކުރާ ބައެއް. އަޅުގަނޑުމެންނަކީ ސާފުތާހިރު ބައެއް. އަޅުގަނޑުމެންނަކީ ހިނިތުންވާ ބައެއް. އާދެ، މީ އަޅުގަނޑުމެންގެ އަމިއްލަވަންތަ ސިފަތައް އިނގޭތޯ. ނޫމަންވާ މަރިޔަމްއާ ދޮންބިފާނު ފަދަ ފޮތްފޮތުން އަޅުގަނޑުމެންގެ މެހްމާންދާރީ އަދާކުރުމުގެ ފުރިހަމަކަން ފެނިގެން އެބަދޭ. އާދެ، ގާތުން ބޮލިކޮށްޓެއް ދީގެން ވެސް ފަނޑިޔާރުން ގެއަށް ނުގޮސް ވޭތޯ އަޅުގަނޑުމެން ބަލަން އިނގޭތޯ. އަޅުގަނޑުމެންގެ އަމިއްލަ މައްސަލަތައް އަޅުގަނޑުމެންގެ ތެރޭގަ ހައްލު ކުރެވޭތޯ ބަލަން. މި އަޅުގަނޑުމެންގެ ދިވެހިންގެ އަމިއްލަވަންތަ ސިފަތުގެ ތެރޭގަ ވަރަށް ވެސް ފަޚުރުވެރިވާން ޖެހޭ ސިފަ. ވަރަށް ވެސް ފަޚުރުވެރިވާން ޖެހޭ ސިފަތަކެއް. އާދެ، ދުނިޔޭގެ އެތައް ގައުމެއްގަ މިހާރު ބޭނުންކުރަމުން ދަނީ، އާދެ، އިނގިރޭސި ވިލާތުގެ ކޮމަން ލޯ. ނަމަވެސް އަޅުގަނޑުމެންގެ ދިވެހި ގައުމުގަ އަޅުގަނޑުމެން މި ބޭނުންކުރަނީ އަޅުގަނޑުމެންގެ އަމިއްލަ ގަވާއިދުތަކެއް އިނގޭތޯ. މީ އަޅުގަނޑުމެން ފަޚުރުވެރިވާން ޖެހޭ އަޅުގަނޑުމެންގެ އަމިއްލަވަންތަ ސިފައެއް. އާދެ، ހަމައެއާއެކުގަ އަޅުގަނޑުމެން ދިވެހިންނަކީ މައިންބަފައިންނަށް އަޅާލާ ބައެއް. އެމީހުން މުސްކުޅިވާ ދުވަހަކު އަޅުގަނޑުމެން އެމީހުން ރިޓަޔަރމަންޓް ގެއަކަށް ލާފަ ނުދަން އިނގޭތޯ. އެމީހުން މަރުވާން ބަހައްޓާފަ. މީ އަޅުގަނޑުމެންގެ އަމިއްލަވަންތަ، އަޅުގަނޑުމެން ފަޚުރުވެރިވާން ޖެހޭ ސިފަތަކެއް. ހަމައެއާއެކު އަޅުގަނޑުމެން ދިވެހިން މިތިބީ އަޅުގަނޑުމެންގެ އަމިއްލަ ކުޅިވަރުތަކެއް ވެސް އީޖާދުކޮށްގެން. އަޅުގަނޑުމެންގެ ރާޒުވާޔާ، އަޅުގަނޑުމެންގެ ބައިބަލާޔާ، މި އަޅުގަނޑު ބަށި އަދި މިފަދަ ކުޅިވަރުތަކަކީ އަޅުގަނޑުމެން އަމިއްލައަށް އީޖާދުކޮށްގެންފަ އަޅުގަނޑުމެން ފަޚުރުވެރިވާން ޖެހޭ ސިފަތައް. އަޅުގަނޑުމެންގެ މިއުޒިކަށް ބަލާލާއިރުގަ އަޅުގަނޑުމެންގެ ތާރަޔާ، އަޅުގަނޑުމެންގެ ދަޑިޖެހުމާ، އަޅުގަނޑުމެންގެ ބޮޑު ބެރަކީ އަޅުގަނޑުމެން އަމިއްލައަށް އީޖާދުކުރި އަޅުގަނޑުމެން ފަޚުރުވެރިވާން ޖެހޭ ސިފަތައް އިނގޭތޯ. އަދި އަޅުގަނޑުމެން ދިވެހިންނަކީ ހަމައެއާއެކު އަމިއްލަ ބޭސްފަރުވާ އުފައްދައިގެން ތިބި ބައެއް. އަޅުގަނޑުމެންގެ ދިވެހިންނަކީ ރުއްގަލުގެ ބޭސްފަރުވާ ކުރާ ބައެއް. އަޅުގަނޑުމެންނަކީ ފަތްޕެލާ ވެލި ބޭނުންކޮށްގެން ބޭސް އުފައްދަމުން އާ ބައެއް. ހަމައެއާއެކު އަޅުގަނޑުމެން ވަނީ އަމިއްލަ ވައްޓަފާރިއެއްގަ ގެ ހެދުމާ މިފަދަ ކަންތައްތައް ވެސް ކުރަމުން އައިސްފަ. އަދި އަޅުގަނޑު ނިންމާލަން ވެސް ދަންނަވާލަން އޮތީ، ޝަޚްޞިއްޔަތެއް ހުރި ލޯތްބަކީ، އަދި އާއިލާ ވެސް ލޯތްބަކީ، ފަޚުރާ ޝަރަފްވެރި ބާރަކީ، ޙުއްބުލް ވަޠަންކަން ދަސްކުރޭ. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު.